유튜블이 공연한 거. 아 근데 좋아 형이. 재영이 형은. 형이 진짜 대단하다. 그랜드 피아노를 여기 가져가서. 와우. 그 많은 사람들 중에서 그냥 스치리며. 한 번도 원한 적 없어. 어디선가 쉽게 넌 말하겠지. 세상의 모든 여자는 너무 쉽다고. 상처를 받은 나의 맘 모른 채. 넌 웃고 있니. 후회하게 될 거야. 엄정아! 이 추운 겨울에. 이 추운 겨울에. 대단하다. 눈물이 나요.